హాయ్ ఫ్రెండ్స్, మీరు గనక ఫోటోషూట్ చేసుకోవాలనుకుంటే గుడియాతంకెళ్ళే రోడ్లో మూర్ధాన్ డ్యామ్ అనే ప్లేస్ ఒకటి ఉందండి. ఇలాంటి వీడియోస్ కోసము మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడికి చాలా మంది విజిట్ చేసి ఫొటోస్ తీసుకుంటున్నారు. ఇక్కడ చేపల కబాబ్ కూడా ఫ్రెష్గా దొరుకుతుంది. ఇక్కడ మేము కూడా తిన్నాము, చాలా టేస్టీగా ఉంది. మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో ఎంజాయ్ చేయాలనుకుంటే తప్పకుండా మీరు ఈ ప్లేస్కి విజిట్ చేయండి. Thank you for watching. For more, subscribe to our channel.